갖다 주는 거. 그거밖에 하나도 없네. 계약을 하면 되잖아. 그냥 늘 갖다 줘야 손도 안 나고. 힘든 거야. 제약 가까이 진짜 난 어제 앞다야 타야 브레이크 있는데 저기 삼거리카에서 얼마나 브레이크를 하다가 아이쿠도 내가 어제 지날 때 브레이크 했다가 그때 땀이 지가 이게 나보고 밤 3시에 나비 오는데 그 니한테 하고 타야 되겠다 해야지 내가 할 수 없는 게 아니라 겨울는 게 아니라 나한테 무서웠어 지금 소가 한 5마리, 6마리 노약가는 지금 용기하는데 내 용기야, 용기. 식사에서 말이야. 세상에나 그러지. 아이, 그건 얘기. 나 어제 거기 가서 하다 갔다니까. 우리 식사인데. 아유, 난, 사람들이랑 무슨 일이야. 어제 두탕 떨어졌네. 나 점심 먹고 와서 거기 삼계에 가서 하다 갔다니까. 아유, 진짜. 다음에 가는 차는 좀 빠르더라. 조금 붙여놓고. 나무까지나 둘러싸고. 아이고. 아니, 나무까지는 그건 상관없어. 저기는 도착했는데, 수원지 가보면, 야, 요것 좀 포크레인 했구나. 야, 이거, 2시간 반 가야 돼. 가봤더니 다리를 긋고 있는지 생각 안 해. 아유. 떨어진 사람은 기기 가가지고 걱정인 것 같아. 아, 그런 게 뭐냐. 몇 차씩인가? 알고 안 해. 좋을 때, 얼른 가지고, 내가 가지고. 나 지금, 나또 올라와? 깨운 거 또 일해. 그런 건 뭐요? 강력 또 해. 아니, 오늘 안 하면, 몸살나 그거 안 이러겠네. 하면, 크다, 이렇게. 몸살나 이러겠어. 얼른 가지고. 올라가. 아이고, 속상해. 뭐더 할 거 남았어? 내일 남았는데. 한 마디. 시켜야